প্রিয় বন্ধুরা, আসসালামু আলাইকুম। কিতা কররা, হক্কল ভালা আছইন নি? আপনারা জানইন, আমরা সিলেটর magazine YouTube channel থাকি চেষ্টা করি আসলে সব সময় একটু ব্যতিক্রমী ভিডিও দেওয়ার লাগি। যে একটা আমরার প্রবাসী ভাই বন্ধু বা শহরো যারা থাকইন, তারার দেখিয়া অনেকটা ভালা লাগবো। আর সবচাইতে আমরা বাংলাদেশর বাঙালির দৃশ্য, গ্রামর দৃশ্যগুলা কিন্তু আমরার গেছে ভালা লাগে। প্রাকৃতিক সৌন্দর্য, গ্রামর ছোট ছোট ঘর, মাটির ঘর, টিনর ঘর, গোয়াল ঘর, এগুলা আমরা অউ বিষয়টা আজকে আপনারারে দেখাইরাম। এখন যে গোয়াল ঘর দেখরা, ই ঘরগুলা কিন্তু এখন আর পাওয়া যায় না। আপনারা অনেকে জানইন, খুবই কম, কারণ গরু এখন কমি গেছে, হাল চাষ এখন কমি গেছে। আধুনিক যুগো আইয়া মানষে হালর লাগি মেশিন, ধান কাটার লাগি বিভিন্ন মেশিন পাইলিছইন, যার ফলে কমি গেছে। ইতা খুব কমই পাওয়া যায়, তবে একদম অজপাড়া গাঁয়ে গ্রাম গেলে এগুলা পাওয়া যায়। আমরা আজকে একদম গ্রাম অঞ্চল থাকি, সুনামগঞ্জর একটা গ্রাম, অউ গ্রাম থাকি আমরা আজকে ই গোয়ালঘর দেখাইরাম। ই জাগার নাম অইলো গি দামান্দর টুপি। আমরা অউ গ্রাম থাকি ছোট্ট একটা দৃশ্য আপনারারে দেখাইরাম, আশা করি ভালা লাগবো। আপনারা দেখরা ইখানো বেশ কিছু গরু আছে এবং দুই থাকি তিনটা গোয়ালঘর, চাইরটা গোয়ালঘর আছে ইখানর মাঝে। আপনারা গোয়ালঘরর গরুর অবস্থা দেখউক্কা। বর্তমানে পানি গেছে, পানি যাওয়ার কারণে কিছু পানি এখনো রইছে। ঘাস পাতি কম থাকার কারণে গোয়ালঘরো গরু রাখিয়া তারা খাবাইন, আর খাবানির কারণে গরুগুলাও কিন্তু আলাক পড়ের এবং বাইরে বেশি বার করা যায় না, ফেক রাস্তাঘাটে এবং ঘাস পাত কম। আমরা গোয়ালঘর থাকি আপনারারে ভিডিওটা দেখাইরাম, আশা করি ভালা লাগবো। পাশাপাশি এই গ্রামর যে বাড়িঘরর পরিবেশ, দেখউক্কা জাম্বুরাও কিন্তু গাছ ধরছে, দেখইন অনেক জাম্বুরা আছে। দেখউক্কা জাম্বুরা দেখছইন নি? সুন্দর সুন্দর জাম্বুরা। জাম্বুরা কিন্তু শরীলর লাগি খুব উপকারী, যদি একদম ফেয়ার জাম্বুরা অয়, ভালা জাম্বুরা অয়, ফরমালিন মুক্ত অয়। গ্রামর দৃশ্য, গ্রামর গোবর রাখার জায়গাটা, গরুর যে গোবরটা রাখইন, গরুর গোবর রাখার জায়গাটা আমরা দেখাইরাম আপনারারে, দেখউক্কা। দেখরা নি? অউ দেখউক্কা গরুর গোবর রাখা। যাই হোক, আমরা আশা কররাম আপনারার ভালা লাগবো, ভালা লাগাটাও কিন্তু আমরার গেছে সার্থকতা। সিলেটর magazine YouTube channel থাকি কিন্তু আমরা সব সময় চেষ্টা করি একদম গ্রাম থাকি শহর, অলিগলি সব কিছু আপনারার গেছে তুলিয়া দিতাম। অউ ধারাবাহিকতায় কিন্তু গ্রামর এই চমৎকার দৃশ্য আপনারার গেছে কিলা লাগের, আপনারা আমরারে কমেন্ট করউক্কা। আমার মনে অনেক প্রবাসী ভাই বন্ধু আছইন, আগে দেশো থাকতে এইরকম গ্রামর অনেক গোয়ালঘরর দৃশ্য দেখছইন, নিজে ফালিয়াও গেছইন, কিন্তু এখন আর ইটা নাই। ঠিক আছে না নি? এর লাগি আমরা ইটা দেখাইরাম, আপনারা মিস করবা ইটা দেখিয়া গ্রামর এই গোয়ালঘরর দৃশ্য। ইটা অইলো খেরর ঘর, যেটাত খের রাখা অয় গরুর লাগি, অউ খেরর ঘর। আমরা ওদিকে দেখউক্কা আরো দুইটা গোয়ালঘর, দেখরা নি? খুবই সুন্দর লাগে গোয়ালঘর দেখলে এবং গরুগুলা দেখলে। খেরর ঘরগুলা দেখরা আপনারা, সুন্দর পরিবেশে কিন্তু এগুলা রাখা অইছে। আশা করি আপনারার ভালা লাগবো, ভালা লাগাটাও কিন্তু আমরার গেছে সার্থকতা। আপনারা কমেন্ট করবা, শেয়ার করবা, আপনারা মতামত লিখে জানাইবা। দেখরা নি? ইটারে আমরা গোয়ালা কইতাম আর কি, সহজে অইলো গি গোয়ালা। মানে রাত্রে তো গরু ঘরো থাকে, গরু ঘর কই, আর দিনো যে এটাত রাখা অয়, ইটা অইলো গি গোয়ালা, আমরা গোয়ালা কই। তো প্রিয় বন্ধুরা, আসলে কিলা লাগছে আপনারার গেছে আমরারে একটু কইন জানু, জানাইন জানু। আমরা আপনারারে চেষ্টা করি সব সময় এই ধরনের সুন্দর ভিডিও দেওয়ার লাগি। অউ দেখউক্কা আরো গোয়ালঘর আছে, এগুলা আরো ঘর খালি অই গেছে, ছোট ছোট গরু রাখা। এটা গোয়ালঘর দেখরা আপনারা, গরু রাখা আছে গোয়ালঘর। পাশাপাশি থাকার গ্রামর ঘর, টিনর ঘর। তো যাই হোক, প্রিয় ভিউয়ার্স, আমরা গ্রামর একদম খাঁটি গ্রামর গোয়ালঘর, গোয়ালঘরর পরিবেশ আমরা আপনারার কাছে তুলিয়া দিলাম। গ্রামর পরিবেশ, জাম্বুরা গাছ, এগুলা তুলিয়া দিলাম। আশা করি আপনারার কাছে ভালা লাগছে। ভালা লাগাটা করলে ধন্যবাদ। কিলা লাগলো আমরা জানাইবা। ধন্যবাদ।